진정 제일 줄 아는 여러분이 자, 다 같이 원, 투, 쓰리,
꺾이지 않는 저희는 승리를 향한 그는 오늘의 승리는 누구? 삼성의 사나요 모두 앉지 마시고 오늘 승리를 향해 한 번만 더 노래 불러주시기 바라겠습니다. 엘도라도 음악 없이 우리들의 목소리로 오케이? 오케이? 갑시다. 하나 둘 시작. 외쳐라. 자, 두산 베이스 김지한 선수에게 다시 한번 박수를 부탁드리겠습니다. 세 번째 세컨드 베이스맨 강승호.